잠시 후 10시 방향 좌회전입니다. 이어서 30m 앞 도시 방향 우회전입니다. 잠시 후 도시 방향 우회전입니다. 이어서
안 돼. 이렇게 찍어야 돼. 이렇게. 네가 눌리봐. 내가 이거 들고 있을게. 이쁘게 나오네. 왜 그래? 뭐야? 왜 이렇게 보셔야 돼? 너무 예쁘다. 그거 아니야? 타일. 그치. 언니 하얀색이거든. 하얀색인데. 난 했는데. 한번 말해. 이것도 너무 얼굴 이상해서 다른 데 같은 거야? 응. 왜안 돼? 보샵이. 맞는데. 타일. 아, 스테이크도 이게 하얀 보샵, 하얀색.